ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ގްރޭޑް 3ގެ ހުރިހާ ދަރިވަރުންނަށް ޑީޕީއެސް ޓެލެކްލާހަށް މަރުޙަބާ. ކިހިނެއްތަ ހުރިހާ ކުދިން؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ހުރިހާ ކުދިންގެ ހާލު ރަނގަޅަށް ޞިއްޙަތު ސަލާމަތުން ތިބޭނެ ކަމަށް. އިނގޭ؟ މިއަދު މިސް މިއުޅެނީ ތިކުދިންނަށް އިސްލާމް ފިލާވަޅެއް ގެނެސްދިނުމަށް. ދެން އިސްލާމް ފިލާވަޅުގަ މިސް ގެނެސްދޭނީ ތިކުދިންނަށް ކުރިން ކިޔަވާދީފަ އޮތް ބަޔަކަށް ވެސް ވެދާނެ. އެހެންނަމަވެސް އޭތި ރިވައިޒް ކޮށްލުމުގެ ގޮތުން މިސް ތިކުދިންނަށް ގެނެސްދޭނީ. އެގޮތުން ފުރަތަމަ މިސް ބޭނުންވަނީ ތިކުދިންނަށް އަރަތެއް ކިޔާލަދޭން. އިނގޭ؟ ދެން ތިކުދިން ހިތަށް އަރާފާނެ މިސް ކޮންފަހަރު އަރަތެއް ގެނެސްދޭ. އަރަތަކީ ވަރަށް މަޖާ އެއްޗެއް. އެހެންވީމަ ތިކުދިން ހަނދާން ހުރިތޯ ބަލާލަން ވެގެން މިގޮތަށް އަރަތް މި ގެންނަނީ. އިނގޭ؟ ދެން ހުރިހާ ކުދިން މިސް އުއްމީދު ކުރަން މި އަރަތް ވަރަށް ފަސޭހައިން އެނގޭނެ ކަމަށް. ހިނގާ ކިޔާލަމާ. އަހަރެންނަކީ އެންމެންނަށްވެސް އެންމެ ބޭނުންތެރި އަދި އަހަންނާ ނުލާ ނޫޅެވޭނެ އެއްޗެކޯ. ކޯޗެއްބާއޭ؟ މިސްއަށް އިނގޭ މިހާރުވެސް ތިކުދިންނަށް އެނގިފަކަން އޮންނާނީ. އެކަމަކުވެސް ކިޔާލާނަން އިނގޭ. ނަމަވެސް އަހަރެން ހަޑި މުޑުދާރު ވެއްޖެ ނަމަ އެކަކުވެސް އަހަރެން ބޭނުން ކުރާކަށް ނުވާނެ އެއްޗެކޯ އެއީ. ހަޑި މުޑުދާރު ވެއްޖިއްޔާ އަހަރެން ބޭނުން ކުރާކަށް ނުވާނެޔޯ. ދެން އަހަރެން މައިގަނޑު ގޮތެއްގަ ބެހެނީ ތިން ބަޔަކަށް. އެހެންވީމަ އަހަންނަކީ ކާކު ހެއްޔޯ؟ އެނގިއްޖެ ދޯ ތިކުދިންނަށް؟ މިސްއަށް ޔަގީން ހުރިހާ ކުދިންނަށް މިހާރު ޖަވާބު އެނގިފަ އޮންނާނީ. އެހެންވިޔަސް ހިނގާ ބަލާލަމާ ދޯ ކޯއްޗެއްތޯ؟ ނަޖިސް ފެނާއި ޠާހިރު ފެން. މިހާރު ފުރަތަމަ އަރަތުގަ އެބަ ބުނޭ އަހަރެންނަކީ އެންމެންނަށް ވަރަށް ބޭނުންތެރި އަދި އަހަންނާ ނުލާ ނޫޅެވޭނެ އެއްޗެއްކަމަށް. އެކަމަށް ނަމަވެސް ހަޑިވެއްޖިއްޔާއޭ ނޫނީ މުޑުދާރު ވެއްޖިއްޔާ އެކަކުވެސް އަހަރެން ބޭނުމެއް ނުކުރާނެ. އޭގެ މާނައަކީ ހުރިހާ މި ފެން އުކާލާނީ ޠާހިރު ނޫނިއްޔާ ނޫނީ ހަޑި ފެން ވެއްޖިއްޔާ. އެހެންނު ކުދިން؟ ދެން އަހަރެން މައިގަނޑު ގޮތެއްގަ މި ބެހެނީ ތިން ބަޔަކަށޯ. ޔަގީނުން ވެސް ފެން ބެހިގެންދޭ ތިން ބަޔަކަށް. އިނގޭ ކުދިން؟ ހިނގާބަލަ ފިލާވަޅު ފެށުމުގެ ކުރިން އަހަރެމެން ދުޢާ ކިޔާލަމާ. ދުޢާ ކިޔާލުމަށް ފަހު ދެން މިސްމެން ފިލާވަޅާ ވެގެން ކުރިއަށް ދާނީ. އެހެންނު؟ އޭރުން ތިކުދިންނަށް ތައްޔާރު ވެލާނެ ވަގުތުކޮޅެއް ލިބޭނެ ދުޢާ ކިޔާލާފަ. އެހެންނު ކުދިން؟ އެހެންވީމަ ހިނގާ އަވަހަށް ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ދެން މިއޮތީ ތިކުދިން ދަސްކުރަން ބޭނުންވެގެން އުޅެނީ ކޮން އެއްޗެއްތޯ؟ އޭގެ މާނައަކީ ލާނިން އިންޓެންޝަން. އަހަރެމެން ދަސްކުރަން ބޭނުންވަނީ ކޮން ބައިތަކެއްކަން. އެގޮތުން ފުރަތަމަ މިއޮތީ މުޠްލަޤް ނުވަތަ ސާފު ޠާހިރު ފެނަކީ ކޮބައިކަން ތިކުދިން މިއަދު ދަސްކުރަން ބޭނުންވެގެން ތިއުޅެނީ. އެހެންވީމަ އެބައި މިސް ކިޔާލަދޭނަން. ހަމައެއާއެކީގަ ވުޟޫ ޞައްޙަ ނުވާނެ، އޭގެ މާނައަކީ ޠާހިރު ނޫން ނަޖިސް ފެނަކީ ކޮބައިކަމާ، އަދި ފެން ބެހިގެންވާ ބައިތަކަކީ ކޮބައިކަން ތިކުދިން ދަސްކުރާނެ. ދެން މީގެ ކުރިން ވެސް ތިކުދިން މި ބައިތައް ކިޔާފަ ނޫނީ ދަސްކޮށްފަ އޮވެދާނެ. އެހެންނަމަވެސް މިސް ބޭނުންވޭ މި ބައިތައް އަދި އެއްފަހަރު މުޠާލިޢާ ކޮށްލަން، އޭގެ މާނައަކީ ރިވައިޒް ކޮށްލަން. އިނގޭ؟ ދެން އޭގެ އިތުރުން މިއޮތީ ވުޟޫ ކުރުމުގެ އިތުރުން ސާފު ޠާހިރުވުމަށް ބޭނުން ނުކުރެވޭނެ ފެނަކީ ކޮބައިކަން ވެސް ދެނެގަންނަން ޖެހޭ. އޭގެ މާނައަކީ ވުޟޫ ކުރުމުގެ އިތުރުން އަހަރެމެން ކިތަންމެ ކަމެއް ކުރާނެ. އެހެންނު؟ ފެންވަރާނެ، ކައްކަން ބޭނުން ކުރާނެ، ދޮންނަން ބޭނުން ކުރާނެ. އެހެންނަމަވެސް އެ ހުރިހާ ކަމެއް ކުރަން ބޭނުން ނުކުރެވޭނެ ފެނަކީ ކޮބައިކަން ދެނެގަންނަން ޖެހޭ. އިނގޭ ކުދިން؟ އެހެންވީމަ އެބައިތައް މިއަދު ތިކުދިން ދަސްކުރާނީ. ހަމަ އެގޮތަށް އިރާދަކުރެއްވިއްޔާ ތިކުދިންނަށް ދަސް ވެގެންދާނީ. މާނައަކީ ސަކްސަސް ކްރައިޓީރިއާއަކީ ހަމަ ކުރީގަ ބުނެވިދިޔަހެން މުތުލަޤު ފެން ނުވަތަ ސާފުތާހިރު ފެނަކީ ކޮބައިކަން ތިކުދިން ބުނަން އެނގޭނެ. ހަމައެއާއެކީގަ ވުޟޫ ޞައްޙަ ނުވާނެ ނޫނީ ޠާހިރު ނޫން ނަޖިސް ފެނަކީ ކޮބައިކަން ވެސް ތިކުދިން ބުނެދޭނެ. ހަމައެއާއެކީގަ ފެން ބެހިގެން ވަނީ ކިތައް ބަޔަށްކަން ވެސް ބުނެދޭނެ. އެއީ ފިލާވަޅު ނިމުނީމަ. ދެން އޭގެ އިތުރުން މިއޮތީ ވުޟޫ ކުރުމުގެ އިތުރުން ސާފުތާހިރުވުމަށް ބޭނުން ނުކުރެވޭނެ ފެނަކީ ކޮބައިކަން ވެސް ތިކުދިން ބުނެދޭނެ. މިސްއަށް ޔަގީން ހުރިހާ ކުދިންނަށް ވެސް މި ބައިތައް މިސް ފަހަތުން އޮތް ބައިގަ ކިޔާދިނީމަ ވަރަށް ރަނގަޅަށް އެނގިގެން ދާނެ ކަމަށް، އަދި ކުރިން ދަސްކޮށްފަ ހުރި ބައިތަކާ އެއްކޮށް ގުޅުވާލީމަ ވަރަށް ރަނގަޅަށް ހަނދާނުގަ ހުންނާނެ ކަމަށް. އިނގޭ ކުދިން؟ އެހެންވީމަ ހިނގާ ފިލާވަޅު ފަށާލަމާ. ފުރަތަމަ ހިނގާ ބަލާލަމާ ފެން ބެހިގެން ވަނީ ކިތައް ބަޔަށްކަން. އެއީ އަހަރެމެން ލާނިން އިންޓެންޝަންގަ ވެސް އެބައިން އެކަން ބަޔާން ކުރެވިފަ. އެހެންނު ކުދިން؟ އެހެން ފުރަތަމަ ހިނގާ ބަލާލަމާ ފެން ބެހިގެން ވަނީ ތިން ބަޔަކަށް. އެއީ ޠުހޫރު ފެނާ، ޠުހޫރުކަން ނެތް ޠާހިރު ފެނާ، އަދި ނަޖިސް ފެން. މިހާރު ޠުހޫރު ފެނަކީ ކޯރު އޮއެދެމޭ ގޮތަށް އަބަދު ދަތުރު ކުރަންޏާ އެވާނީ ވަރަށް ސާފު ފެނަކަށް. މިސާލަކަށް ވަޅުފެން ވެސް ވާނެ ޠުހޫރު ފެނަށް، ހަމައެއާއެކީގަ ވާރޭ ފެން ވެސް ވާނެ، ނޫނީ މޫދު ފެން ވެސް ވާނެ. ދެން ޠުހޫރުކަން ނެތް ޠާހިރު ފެނަކީ މިހާރު ރީތިކޮށް ހުންނަ ފެނެއްގެ ތެރެއަށް ކުލަ ނޫނީ ސާފުތާހިރު އެހެން އެއްޗެއް އެޅުމުގެ ސަބަބުން އެ ފެން މިވަނީ ޠުހޫރުކަން ނެތް ޠާހިރު ފެނަށް. އެހެންނަމަވެސް މި ފެނަކީ އަސްލު ޠާހިރު ފެނެއް. އެކަމް މި ފެން ވުޟޫ ކުރާކަށް ކަމަކު ނުދާނެ. ދެން މިއޮތީ ނަޖިސް ފެން. ނަޖިސް ފެނޭ ބުނީމަ ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ ދޯ؟ އެއީ ވަރަށް ހަޑިހަޑިކޮށް ހުންނަ، ވަރަށް މުޑުދާރުކޮށް ހުންނަ، ވަސްވެސް ނުބައިވެފަ ހުންނަ ފެން. އެހެންވީމަ މި ތިން ބައި އަހަރެމެން މިއަދު ދަސްކުރަން މިއުޅެނީ. ފެން ބެހިގެން ވަނީ ތިން ބަޔަށް. އެއީ ޠުހޫރު ފެނާ، ޠުހޫރުކަން ނެތް ޠާހިރު ފެނާ، އަދި ނަޖިސް ފެން. ދެން ހަމަ އެގޮތަށް ޠުހޫރު ފެނަކީ އަމިއްލަ ޒާތުގަ ޠާހިރުވެފަ އެހެން އެއްޗެއް ޠާހިރު ކުރަން ކަމުދާ ފެން. މިސާލަކަށް ވަޅު ފެން، ވާރޭ ފެން، ކޯރު ފެން ނޫނީ މޫދު ފެނަކީ އަމިއްލަ ޒާތުގަ ވެސް ވަރަށް ޠާހިރުކޮށް އޮންނަ، އޭގެ މާނައަކީ ސާފުތާހިރު ފެނެއް. އޭގެ މާނައަކީ އެ ފެން އެއްތަނެއްގަ ހަރުލާފަ ހުންނަނީ ކަމަށް ވަންޏާ، އެ އޮއެދެމޭ ގޮތަށް އޮންނަނީ ކަމަށް ވަންޏާ، އެ ފެން ސާފުތާހިރު ވާނެ ކުޑަކުޑަ ހަޑި އެއްޗެއް އެޅުނު ކަމުގަ ވިޔަސް. އެހެންވެ މިއަށް މި ކިޔަނީ މި ޠުހޫރު ފެން. ދެން މިއަށް މުތުލަޤު ފެނޭ ވެސް ކިޔާ. ދެން މިއީ ޙަދަސް އަރައިގަތުމަށާ ނަޖިސް ފިލުވާލުމަށް ކަމުދާ ފެން. އޭގެ މާނައަކީ އަހަރެމެން ހިނާ ޠާހިރުވުމާ އަދި ފެންވަރާ ކައްކާ ބޯ މި ހުރިހާ ކަމެއް ކުރުމަށް ވެސް އެންމެ ކަމުދާނީ މި ފެން. ދެން އަހަރެމެން ބޯން ލޮނު ފެނެއް ބޭނުމެއް ނުކުރާނެ، އެކަން ތިކުދިންނަށް ވެސް އެނގޭނެ ދޯ؟ ދެން އެގޮތުން މި އެ ފެންތައް ތެރޭގަ މި ހިމެނެނީ ވާރޭ ފެން، މޫދު ފެން، ވަޅު ފެން، ދެން އޮއެދެމޭ ގޮތަށް އޮންނަ ކޯރު ފެން، ދެން ޒަމްޒަމް ފެން. ޒަމްޒަމް ފެނަކީ ވެސް ހަމަ ވަރަށް ޠާހިރު ފެނެއް. އެ ފެނަކީ އަހަރެމެންގެ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދަރިކަލެއް ކަމުގަވާ އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ފައިންޕުޅު ޖެހިގެން މާތް ﷲ މި ބިމަށް ފޮނުއްވި ފެން. އެހެން ޒަމްޒަމް ފެން ވަރަށް މާތްވެފަ އަދި ވަރަށް ސާފުތާހިރުވާނެ. އަހަރެމެން ކޮންމެ ކަމެއް ކުރުމަށް ވެސް ޒަމްޒަމް ފެން ބޭނުން ކުރެވޭނެ. ދެން އޭގެ އިތުރުން މި ކޯރު ފެނާ، ވަޅު ފެނާ، ދެން ވާރޭ ފެނާ، މޫދު ފެން. މި ހުރިހާ ފެނަކީ ވެސް ވަރަށް ސާފު ތާހިރު ފެން. މި ފެން އަހަރެމެންނަށް ކޮންމެ ކަމަކަށް ވެސް ބޭނުން ކުރެވޭނެ. އޭގެ މާނައަކީ ސާފު ތާހިރުވުމުގެ ގޮތުން. ކައްކަން ވެސް ބޭނުން ކުރެވޭނެ، ފެންވަރަން ވެސް ބޭނުން ކުރެވޭނެ، އެއްޗިހި ދޮންނަން ވެސް ބޭނުން ކުރެވޭނެ، ނޫނިއްޔާ އެހެނިހެން ކަންކަމަށް ނޫނީ ސާފު ތާހިރު ކުރުމުގެ ގޮތުން ކުރެވޭ ކޮންމެ ކަމަކަށް ބޭނުން ކުރެވޭނެ. ދެން މިއޮތީ ދެވަނަ ބައި، އެއީ ޠުހޫރުކަން ނެތް ޠާހިރު ފެން. މިހާރު ޠުހޫރުކަން ނެތް ޠާހިރު ފެނަކީ އަމިއްލަ ޒާތުގަ ޠާހިރުވެފަ އެހެން އެއްޗެއް ޠާހިރު ކުރަން ކަމުނުދާ ފެން. އޭގެ މާނައަކީ އެއީ އެއްފަހަރު ބޭނުންކޮށްފަ ހުންނަ ފެނާ ދެން އެ ފެނުގެ ތެރެއަށް ޠާހިރު އެހެން އެއްޗެއް އެޅިފައިވާ ފެން. މިސާލަކަށް، ކުލަ އެޅުނީމަ އެ ފެން ކަމަކު ނުދާނެ ވުޟޫ ކުރާކަށް ނޫނީ ހިނާ ޠާހިރު ވާކަށެއް. ހަމައެއާއެކީގަ ވުޟޫ ކުރުމުގެ ސަބަބުން ވުޟޫ ކުރުމުގެ ތެރޭގަ ފައިބާ ފެނަކީ ޠާހިރު ފެނެއް. އެކަމަކު އެ ފެން ދެވަނަ ފަހަރަށް ބޭނުން ކުރާކަށް ނޫނީ ވުޟޫ ކުރާކަށް ކަމަކު ނުދާނެ. އަދި ހިނާ ޠާހިރު ވާކަށް ވެސް ކަމަކު ނުދާނެ. ދެން ހަމައެއާއެކީގަ މި ސައިބޯނި، ކުކުން، އެކަހަލަ ކޮންމެސް އެއްޗެއް އެކުލެވިފަ ހުންނަ ނޫނީ ކުލަ ކަހަލަ އެއްޗެއް އެކުލެވިފަ ހުންނަ ފެން ވެސް ކަމަކު ނުދާނެ ވުޟޫ ކުރާކަށް ވެސް އަދި ހިނާ ޠާހިރު ވާކަށް ވެސް. އިނގޭ ކުދިން؟ ދެން ތިންވަނަ ބަޔަކީ ނަޖިސް ފެން. ނަޖިސް ފެނަކީ ދެގުއްލަޔަށްވުރެން މަދު ފެނަށް ކިތަންމެ ކުޑަނަމަވެސް ނަޖިހެއް އެޅިއްޖެ ފެނާ ނޫނިއްޔާ ދެގުއްލަ ހަމަވި ނަމަވެސް، އެ ފެނަށް އެޅޭ ނަޖިހުން ފެނުގެ ކުލަޔާ، ރަހަޔާ، ވަހަށް ބަދަލު އައިސްފައިވާ ފެނަށް މި ކިޔަނީ ނަޖިސް ފެން. ދެން ނަޖިހޭ ބުނީމަ ތިކުދިން އިނގޭނެ ނަޖިހަކީ ކޮންކަހަލަ ބައިތަކެއްކަން. ކުރީ ފިލާވަޅެއްގަ މިސް ތިކުދިންނަށް ނަޖިސް ތަކެތި އެ ފިލާވަޅުގަ ބުނެދެވިފަ ހުންނާނެ. ނަޖިސް ތަކެތި އެހެން އެއިން ކޮންމެ އެއްޗެއް އެޅުނު ކަމުގަ ވިޔަސް ނަޖިސް ވެގެން ދާނެ އެ ފެނުގަ ދެގުއްލަ ހަމަ ނުވަނީ ކަމުގަ ވަންޏާ. އެހެން ދެން އޭގެ އިތުރުން ދެގުއްލަ ހަމަ ވި ކަމުގަ ވިޔަސް ވެސް އެ ފެނުގެ ތެރޭ ފެންގަނޑު ތަޣައްޔަރުވާ ވަރަށް ނޫނީ އެ ފެނުގަ ރަހައެއް ވަހެއް ކުލައެއް ހުންނަނީ ކަމުގަ ވަންޏާ އެ ފެން ދާނީ ނަޖިސް ފެނަށް ވެގެން. ދެން ދެގުއްލަޔަކީ 193 ލީޓަރު. ހަނދާން ބަހައްޓައްޗޭ ކުދިން. ތިރީގަ ހުރި ފޮޓޯތަކުން ތިކުދިންނަށް އެބަ ފެނޭ މިހާރު އިސްކުރުން އެ އަންނަ ފެނަކީ ވެސް އޭގަ އެބަހުރި ކުލައެއް. ދެން ހަމަ ގައިމުވެސް އެގޮތަށް ކުލައެއް ހުންނަނީ ކަމުގަ ވަންޏާއި ވަހެއް ވެސް ހުންނާނެ. ހަމަ ރަހައެއް ވެސް ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ އެ ފެން ވުޟޫ ކުރާކަށް އަދި ހިނާ ޠާހިރުވާކަށް ނޫނީ އެހެނިހެން އެއްވެސް ކަމަކަށް ވެސް ބޭނުން ނުކުރެވޭނެ. ދެން މިއޮތީ ވަރަށް ހަޑިވެފަ އޮތް ފެންގަނޑެއް. އެއީ ވާރޭ ފެން ކަމުގަ ވިޔަސް އެ ފެން ހަޑިވެފަ ނޫނީ އޭގެ ކުލަ ބަދަލުވެފަ ނޫނީ އޭގެ ވަސް ބަދަލުވެފަ ވަނީ ކަމަށް ވަންޏާއި، އެއީ ވާރޭ ފެން ކަމުގަ ވިޔަސް އެ ފެން ވެސް ކަމަކު ނުދާނެ، އެ ފެން ވެސް ވާނީ ނަޖިސް ފެނަށް. ދެން ކޯރު ފެން، ކޯރު ފެނުގަ އިންތިހާޔަށް ކުނިބުންޏާ ނޫނިއްޔާއި ތަފާތު ނުބައިވާ އެއްޗިހީގެ ސަބަބުން މުޅި ކޯރު ފެންގަނޑު ތަޣައްޔަރުވާ ވަރަށް ހަޑި މުޑުދާރުވެފަ އޮތްކަމުގަ ވަންޏާއި، އެ ފެން ވެސް ވާނީ ނަޖިސް ފެނަށް. އެ ފެން ވުޟޫ ކުރާކަށް ވެސް އަދި ހިނާ ޠާހިރުވާކަށް ވެސް ކަމަކު ނުދާނެ. އިނގޭ ކުދިން؟ ދެން މިއޮތީ ވުޟޫ ކުރުމަށާ ހިނާ ޠާހިރުވުމަށް ކަމުދާ ފެނާ އަދި ކަމު ނުދާ ފެން. ދެން ވުޟޫ ކުރުމަށާ ހިނާ ޠާހިރުވުމަށް ކަމު ދާނީ ހަމައެކަނި ތަޣައްޔަރު ނުވާ މޫދު ފެނާ، ދެން ސާފު ވަޅު ފެނާ، އޮއެދެމޭ ކޯރު ފެނާ، ސާފު ވާރޭ ފެން، އަދި ޒަމްޒަމް ފެން. އަދި އެއްފަހަރު ހިނގާ ބަލާލަމާ. ވުޟޫ ކުރުމަށާ ހިނާ ޠާހިރުވުމަށް ކަމު މިދަނީ ހަމައެކަނި ތަޣައްޔަރު ނުވާ މޫދު ފެން. ތަޣައްޔަރުވުމަކީ އެއްޗެއް ހަޑި މުޑުދާރުވުން. އިނގޭ ކުދިން؟ ދެން ސާފު ވަޅު ފެން ތިކުދިންނަށް އިނގޭނެ ވަޅުން ނަގާ ސާފުކޮށް ހުންނަ އެއްވެސް އެއްޗެއް އެޔަށް ނޭޅޭ ގޮތަށް ހުންނަ ފެން. ދެން އޮއެދެމޭ ކޯރު ފެން. މިހާރު އޮއެ ދެމި ދެމި އޮންނަނީ ކަމަށް ވަންޏާ އެ ކޯރަށް މިބުނި ހަޑި އެއްޗެއް އެޅުނު ކަމުގަ ވިޔަސް ނަޖިހެއް ނުވާނެ. ސަބަބަކީ އޭތި އޮއެ ދެމުމުގެ ސަބަބުން އެ ބައިތައް ނެތިގެން ދާނެތީ. ދެން ސާފު ވާރޭ ފެން އެވެސް ހަމަ އަހަރުމެންނަށް ވުޟޫ ކުރަން ނޫނީ ހިނާ ތޯހިރުވަން ކަމުދާނެ. އަދި އޭގެ އިތުރުން ޒަމްޒަމް ފެނަކީ އަހަރުމެންނަށް ވަރަށް މުހިއްމު ފެނެއް. އަދި މި ފެނަކީ އެންމެ ތޯހިރު ފެން. ދެން މިއޮތީ ވުޟޫ ކުރުމަށާ ހިނާ ތޯހިރުވުމަށް ކަމު ނުދާނެ ފެނަކީ ކޮބައިތޯ ބަލާލުން. ދެން އެގޮތުން ތަޣައްޔަރުވެފައިވާ މޫދު ފެން. މިހާރު މޫދު ތެރެއަށް ވެސް މާ ގިނައިން ކަރުގޮހޮރާ ތަފާތު ވައްތަރުގެ ތެލާ ނޫނިއްޔާ ކުނިބުނީގެ ނޫނީ ނަޖިސް ފަދަ އެކަހަލަ އެއްޗިހި ގޮނޑުދޮށަށް އަޅާ ފުރުމުގެ ސަބަބުން އެ މޫދު ތެރެ އޮވެދާނެ ވަރަށް ބޮޑަށް ހަޑިވެފަ، ކުލަ ބަދަލުވެފަ. އެހެން ވެއްޖިއްޔާ އެފަދަ ގޮތަކަށް އޮތްކަމުގަ ވަންޏާއި އެ ފެން ވާނީ ހަޑިވެފަ އޮންނަ ނޫނިއްޔާ ވުޟޫ ކުރަން ކަމު ނުދާ ފެނަކަށް. އެހެން އެ ފެން ކަމަކު ނުދާނެ، އެ ވާނީ ނަޖިހަށް. އެހެންނަމަވެސް އެ ފެން އޮއެދެމޭ ގޮތަށް ދަނީ ކަމުގަ ވަންޏާއި އެ ކުލަ ރީތިވެ ނޫނީ އެތަނުގެ ވަސް ފިލާގެން ދިޔަ ކަމަށް ވަންޏާއި ރަނގަޅުވާނެ. އެހެންނަމަވެސް ވަރަށް ހަޑިހަޑިކޮށް ކުލަ ބަދަލުވެފަ، ކުނިތައް ގިނަވެފަ، ގޮނޑުދޮށުގަ އޮންނަނީ ކަމަށް ވަންޏާ އެ ފެން ކަމަކު ނުދާނެ. ދެން ވަޅުފެން ހަމަ އެގޮތަށް ވަޅުފެން ވެސް ކުނިއަޅާ ނޫނިއްޔާ ތަފާތު ވައްތަރުގެ ހަޑި މުޑުދާރު އެއްޗިހި އެ ވަޅު ތެރެއަށް އަޅާގެން ހުންނަނީ ކަމަށް ވަންޏާ އެ ވަޅުގެ ފެންގަނޑު ކުލަ ހަޑިވެ ނޫނިއްޔާ އެ ވަޅުން ވަރަށް ނުބައި ވަސް ދުވަނީ ކަމަށް ވަންޏާ އެއްވެސް ގޮތަކަށް ވުޟޫ ކުރާކަށް ވެސް އަދި ހިނާ ތޯހިރުވުމަކަށް ވެސް އެ ފެން ކަމަކު ނުދާނެ. އިނގޭ ކުދިން؟ ހަމަ އެއާއެކީގަ މި ހިނާ ތޯހިރުވުމަށް ނޫނީ ވުޟޫ ކުރުމަށް ކަމު ނުދާނެ ފެނެއް ހަމަ ސައިބޯނި ފެން ވެސް. ސައިބޯނި އެޔަށް ގީރިފަ ނޫނިއްޔާ ސައިބޯނީގެ ކުލަ ނޫނީ ވަސް ހުންނަނީ ކަމަށް ވަންޏާ ހިނާ ތޯހިރުވާކަށް ނޫނިއްޔާ ވުޟޫ ކުރާކަށް ކަމަކު ނުދާނެ. ދެން ހަމަ އެއާއެކީގަ އެއްފަހަރު ބޭނުންކޮށްފަ ހުންނަ ފެން. އޭގެ މާނަޔަކީ އަހަރެމެން ވުޟޫ ކުރުމުގެ ސަބަބުން އެކަލަ ބާކީވެގެންދާ، ވުޟޫގެ ތެރެއިން ބާކީވެގެންދާ ފެން އެއީ ވާނީ އެއްފަހަރު ބޭނުންކޮށްފަ ހުންނަ ފެނަށް. އެހެން އެ ފެން އަނެއްކާ ދެވަނަ ފަހަރަށް އަހަރެމެންނަކަށް ބޭނުން ނުކުރެވޭނެ އަނެއްކާ ވުޟޫ ކުރާކަށެއް. ދެން ހަމަ އެއާއެކީގަ ރީތިކޮށް ހުންނަ ފެން ތެރެއަށް ވެސް ހުރެދާނެ މިސާލަކަށް ހަމަ ތާހިރު އެއްޗެއް އެޅިފަ. އޭގެ ތެރޭގަ މިސާލަކަށް ކަޑި، ހަބަރު، ކުކުން، ނޫނިއްޔާއި ކުލަ ފެން، ކުލަ އެފަދަ އެއްޗެއް އެޅިފަ ވަނީ ކަމަށް ވަންޏާ އެ ފެން ވެސް ކަމަކު ނުދާނެ ވުޟޫ ކުރާކަށެއް އަދި ހިނާ ތޯހިރުވާކަށް ވެސް ނޫނީ އެހެނިހެން އެހެން ކަމަކަށް ބޭނުން ކުރާކަށް ވެސް ސާފުތާހިރުކަމުގެ ގޮތުން ކުރެވޭ އެއްވެސް ކަމެއް ކުރާކަށް ބޭނުމެއް ނުކުރެވޭނެ. ދެން އަދި މީގެ އިތުރުން އަވިން ހޫނުވެފަ ހުންނަ ފެނަކީ އެއީ މަކުރޫހަ ފެނެއް. އިނގޭ ދެން ބައެއް ފަހަރަށް އަހަރުމެންނަށް އަވިން ހޫނުވެފަ ހުންނަ ފެން ހުންނާނެ ބޭރު ބަހައްޓާފަ ހުންނަ ސަބަބުން ކިތަންމެ ތޯހިރު ފެނެއް ކަމުގަ ވެސް. ދެން އެ ފެން މާ ބޮޑަށް އަވިން ހޫނުވެފަ ހުންނަނީ ކަމަށް ވަންޏާ އެ ފެނަކީ މަކުރޫހަ ފެނެއް ކަމުގަ ވާނީ. އެހެންވީމަ އެ ފެން ވެސް ވުޟޫ ކުރާކަށް ކަމަކު ނުދާނެ. ނޫނީ ބޭނުމެއް ނުކުރެވޭނެ. ދެން މިއޮތީ ތިކުދިންގެ މަސައްކަތް. މީ ތިކުދިންގެ ކުޑަފޮތުގަ ކޮށްލަން ޖެހޭނެ މަސައްކަތެއް. މިސްއަށް ޔަގީން ތިކުދިން ކުރިން ވެސް މިކަހަލަ މަސައްކަތެއް ކޮށްފަ އޮވެދާނެ. އެހެންނަމަވެސް ހަމަ އަނެއްކާވެސް ރިވައިސް ކޮށްލުމުގެ ގޮތުން ތިކުދިންނަށް ދެންމެ މި ކިޔާދެވުނު ބައިތަކުން ތިކުދިންނަށް އެނގުނުތޯ ބަލަން ވެގެން މިސް ބޭނުންވޭ ކުޑަކުޑަ މަސައްކަތެއް ހަވާލުކޮށްލަން. އިނގޭ؟ ތިކުދިން ހަދާނީ ތިކުދިންގެ އިސްލާމް ކުޑަފޮތުގަ މި މަސައްކަތް. ހުރިހާ ކުދިން ވެސް ސުވާލުތައް ނަގާގެން ހަދާތި. އިނގޭ؟ ސުވާލުތައް ނަގާފަ އެ ސުވާލުތަކަށް ޖަވާބު ދޭނީ އެއް ފޮޅުވަތް ދެ ފޮޅުވަތް ދޫކޮށްލާފަ. ކޮންމެ ކުއްޖަކު ވެސް މިސް އުއްމީދު ކުރަން ތާރީހު ޖަހާފަ، ދެން ކޮންމެ ސުވާލެއް ވެސް ނަގާފަ، ރީތިކޮށް އެ ސުވާލަށް ޖަވާބު ދޭން. ތިކުދިންނަށް ކުރީގަ ކިޔާދެވުނު ބައިތަކުން އެނގިގެންދާނެ ސުވާލުތަކުގެ ޖަވާބު ރަނގަޅަށް ތިކުދިން ވިސްނާގެން މި ފިލާވަޅު އަޑުއަހާފި ކަމުގަ ވަންޏާ. އިނގޭ ކުދިން؟ އެގޮތުން ފުރަތަމަ މިއޮތީ މުތްލަގު ފެނޭ ބުނެވެނީ ކޮން ބާވަތްތަކެއްގެ ފެނަކަށް ހެއްޔޯ؟ މުތްލަގު ފެނަކީ ކޮބައިކަން ތިކުދިންނަށް އެނގިފަ އޮންނާނެ މިހާރު. އެއީ ސާފު ތާހިރު ފެން. އެހެންމަ އެގޮތަށް ހިމެނޭ ވަރަށް ގިނަ ބާވަތްތަކެއް އެބަ ހުރި ސާފުތާހިރު ފެނުގެ ގޮތުގަ. އެހެންވީމަ އެއީ ކޮން ބާވަތްތަކެއްކަން ތިކުދިން ބުނެދޭންވީ. އިނގޭ ކުދިން. ދެން މިއޮތީ ޠުހޫރު ކަންނެތް ޠާހިރު ފެނުގެ ބާވަތްތަކަކީ ކޮބާ ހެއްޔޭ؟ މި ބައިތައްވެސް ތިކުދިންނަށް މިސް ކުރީގެ ސްލައިޑްތަކުގަ ބުނެދެވިއްޖެ. އެހެންވީމަ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ހަނދާން ހުންނާނެ ކަމަށް. އޭގެ މާނަޔަކީ ޠުހޫރު ފެނެއް އެކަމަކު ޠުހޫރުކަން ނެތް ޠާހިރު ފެނެއްގެ ގޮތުގަ މި ފެން ހިމެނޭ ފެންތަކެއްވެސް އެބަ ހުރި. އެބައިތައް ކިޔާދެވިއްޖެ. އެހެން މީގަ މިތަނުގަ ލިޔާނީ، އޭގެ މާނަޔަކީ މި ސުވާލުގަ ލިޔާނީ ތިކުދިން އެ ބާވަތްތައް، އެ ފެނުގެ ނަންތައް. އިނގޭ ކުދިން. ދެން ތިންވަނަ ސުވާލުގަ މިއޮތީ ވުޟޫ ކުރުމަށާ ހިނާ ޠާހިރުވުމަށް ކަމުނުދާނެ ނަޖިސް ފެނުގެ ވައްތަރުތަކަކީ ކޮބާ ހެއްޔޭ؟ މީ މިސްއަށް ޔަގީން ހުރިހާ ކުދިންނަށްވެސް އެނގޭނެ. އޭގެ މާނަޔަކީ ވުޟޫ ކުރާކަށްވެސް އަދި ހިނާ ޠާހިރުވާކަށްވެސް އަދި އެއްވެސް ކަމެއް ސާފުތާހިރުވުމުގެ ގޮތުން ކުރަންޖެހޭ އެއްވެސް ކަމެއް ނުކުރެވޭނެ ނަޖިސް ފެނަކުންނެއް. އެހެންނު ކުދިން؟ އެހެންވީމަ އެ ނަޖިސް ފެނުގެ ވައްތަރުތައް ތިކުދިން ބުނެދޭންވީ. އެނގޭނެ ދޯ؟ ދެން މިއޮތީ ހަތަރުވަނަ ސުވާލު. ހަތަރުވަނަ ސުވާލަކީ ވުޟޫ ކުރުމަށާ ހިނާ ޠާހިރުވުމަށް އަވިން ހޫނުވެފަ ހުންނަ ފެން ކަމުދާނެ ހެއްޔޭ؟ ކަމުދާނެބާ؟ ވުޟޫ ކުރަން ވެސް އަދި ހިނާ ޠާހިރުވުމަށް ވެސް އަވިން ހޫނުވެފަ ހުންނަ ފެން ކަމު ނުދާނެ. އެ ފެނަކީ ކޮންކަހަލަ ފެނެކޭ މިސް ކުރިން ބުނީ؟ އެނގޭ ހުރިހާ ކުދިންނަށް ވެސް ދޯ؟ މިސް އެކަން މި ގަޑިއަކު މި ވަގުތަކު ނުބުނާނަން އެއީ ކޮންކަހަލަ ފެނެއްކަމެއް. އިނގޭ ތިކުދިން ޖަވާބު ހޯދާނެ. ދެން މިއޮތީ އެންމެ ފަހު ސުވާލު، ފަސްވަނަ ސުވާލުގަ މިއޮތީ ދެގުއްލަ ހަމަވަނީ ކިތައް ލީޓަރުން ހެއްޔޭ؟ މިވެސް ހަމަ ޔަގީން ހުރިހާ ކުދިންނަށް ވެސް މިހާރު އެނގިފަ އޮންނާނީ. މިސް އުއްމީދު ކުރަނީ މި ފަސް ސުވާލު ތިކުދިންގެ ކުޑަފޮތުގަ، އިސްލާމް ކުޑަފޮތުގަ އިނގޭ ކުދިން ރަނގަޅަށް ހަދައިގެން ސްކޫލަށް އަންނައިރު އަންނާނެ ކަމަށް. އަދި މި މަސައްކަތް ތިކުދިންގެ އިސްލާމް މިސްއަށް ވެސް ދައްކަން ޖެހޭނެ. އޭރުން ތިކުދިން މަސައްކަތް ކޮށްފަ އޮތްކަން އެނގޭނެ. އިނގޭ ކުދިން؟ އެހެންވީމަ މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް އެނގުނު ކަމަށް މިސް އުއްމީދު ކުރަން. އެހެންވީމަ މި މަސައްކަތް ނިންމާފަ ސްކޫލަށް އަންނައިރުގަ ތިކުދިން އަންނާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އަދި އުފާވެރި ދުވަހަކަށް އެދެމުން މިސްގެ މި ފިލާވަޅު ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. DPS Tele Class.